ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަށް މަރުޙަބާ. ދިވެހިރާއްޖޭގެ އަޑުން މި ގެނެސްދޭ ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަކީ ގްރޭޑް 6އިން އަދި 7ގެ ދަރިވަރުންނަށް އިސްލާމް މާއްދާގެ ފިލާވަޅުތައް އިތުރަށް މުޠާލިޢާކޮށް، އޮޅުންފިލުވާ ދިނުމަށް ހާއްސަކުރާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ރޭޑިއޯ މުދައްރިސަކީ އަލްއުސްތާޒާ ސާމިޔާ ޒަކަރިއްޔާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަނެއްކާވެސް ހުރިހާ ކުދިންނާ މި ބައްދަލުކޮށްލީ ރޭޑިއޯ މުދައްރިސް އިސްލާމްގެ ހަމަ މުޅިން އާ ފިލާވަޅަކާ އެކުގަ. އެކަމަކު މި ފިލާވަޅަކީ މީގެ ކުރިން ތިކުދިން ކިޔެވި ފިލާވަޅަކާ ގުޅިގެން އަންނަ ފިލާވަޅެއް. ހުރިހާ ކުދިން ވެސް ތައްޔާރުވެލާތި. މިއަދުވެސް ހަމަ އަޑުއަހަން ތިބި ކުދިންނާއެކު މި ކުލާހުގަ އެބަ ބައިވެރިވޭ. މީގެ ކުރިން ވެސް މި ކުލާހުގަ ބައިވެރިވި ކުދިންކޮޅެއް. ކޮބާ ހިނގާ ހުރިހާ ކުދިން ތަޢާރަފްވެލަން. އަޅުގަނޑަކީ އާމިނަތު ރަޝާ މުޙައްމަދު ނައީމް. އަޅުގަނޑަކީ އާޔަތް ޢަބްދުﷲ ރަޝީދު. އަޅުގަނޑަކީ ސާރާ މުޞްޠަފާ މުޙައްމަދު. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވާނެ މިއަދުގެ ފިލާވަޅުގަ ބައިވެރިވެލަން. ރަޝާޔާ، އާޔަތާ، ސާރާޔާ ހަމަ ތި ކުދިންނާއެކުގަ މިއަދުގެ ފިލާވަޅުގަ ބައިވެރިވާނެ. މީގެ ކުރިން ތި ކުދިން ވާނެ މި ފިލާވަޅު ކިޔަވާފަ. އެހެންވީމަ މީގެ ތެރެއިން މިއަދުގެ ފިލާވަޅުގެ މައުޟޫޢު އެހަކު ހުރިހާ ކުދިންނަށް ވެސް ބުނެލާނަން. ތި ކުދިންނަށް މި ފިލާވަޅު މި ޢިބާދާތުގެ ބައިން، ފިޤުހުގެ ބައިން، އެއީ ނަޖިހުން ޠާހިރުވުން. މީގެ ކުރިން ތިކުދިން ވާނީ ނަޖިސްއާ ބެހޭ ގޮތުން ދެ ފިލާވަޅު ކިޔަވާފަ. އޭގެ ތެރޭގަ މި ނަޖިހުގެ ބައިތައް ވެސް ވާނީ ކިޔަވާފަ. ކޮން ބައިތަކެއް ކުރީގަ ކިޔަވާފަ ވަނީ؟ އާޔަތު ހަނދާން އެބަހުރިތަ؟ ލައްބަ. ކޮބާ؟ ނަޖިސްކަން މެދުވެގެންވާ ނަޖިސް، ދެން ނަޖިސްކަން ގަދަވެގެންވާ ނަޖިސް، އަދި ނަޖިސްކަން ލުއިވެގެންވާ ނަޖިސް. އެހެންމަ ނަޖިސް ތަކެތި މީގެ ކުރިން ކިޔެވި ދޯ؟ ލައްބަ. އަދި އޭގެ ކުރިން ހިނެވުމުގެ ބައިވެސް ކިޔަވާފަ ވާނީ. މިހާރު މިއަދު މި ކިޔައިދެނީ ނަޖިހުން ޠާހިރުވާނެ ގޮތް. ތިކުދިންނަށް އިނގޭނެ ސާފުތާހިރުވުމަށް އިސްލާމް ދީން ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަމެއް ދީފަވޭ. އެގޮތުން ހަމަ އަހަރެމެންގެ ހަށިގަނޑު އެބަ ޖެހޭ ޠާހިރު ކުރަން. މިގޮތުން ޠާހިރު ކުރާއިރުގަ ދެ ގޮތަކަށް އެބަ ޠާހިރު ކުރަން ޖެހޭ. އެއީ ލޮލަށް ފެންނަ ނަޖިސް ފަދަ ތަކެތިން ޠާހިރު ކުރުމާ، ހަމަ އެގޮތަށް ލޮލަށް ނުފެންނަ ކަމަކުން ޠާހިރުވުން ހިމެނޭ. އެގޮތަށް ލޮލަށް ނުފެންނަ ކަންތައްތަކުގެ ތެރޭގަ މި ކިޔަނީ ހަދަސަވެރިވުން. އޭގެ ތެރޭގަ މި ބޮޑު ހަދަސަޔާ ކުޑަ ހަދަސަޔާ އެބަ އާދޭ. އެގޮތުން މި ހިނެވުން ވާޖިބުވާ ކަންތައްތައް އެއީ މިސާލަކަށް ބޮޑު ހަދަސަ އެރިގަތުމޭ މި ކިޔަނީ. މިސާލަކަށް ހިނެވުން ވާޖިބުވާ ކަމެއް ދިމާވީމަ އެއީ އަނެއް ނަޖިހެއް ގޮތަކަށް ފެންނާކަށް ނުހުންނާނެ. އެކަމަކުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިވުމުގެ ގޮތުން ހިނާ ޠާހިރުވާން މި ޖެހެނީ. ހަމަ އެގޮތަށް ވުޟޫ ގެއްލޭއިރުގަ ވެސް، ވުޟޫ ގެއްލޭއިރުގަ ކޮންމެހެން ފެންނަން ނުހުރެދާނެ ވުޟޫ ގެއްލޭ ކަމެއް. ނިދުނީ މިސާލަކަށް ކުއްޖަކަށް ނިދުނީމަ ވުޟޫ ގެއްލުނީ. އެހެންމަ އެފަދަ ކަމެއް ދިމާވިޔަސް އެ މީހަކު ޖެހެނީ ވުޟޫ ކުރަން. އޭގެ އިތުރަށް ވެސް ޠާހިރުވާން ޖެހޭ ކަމެއް އެބައޮތޭ. އެއީ މި ނަޖިހުން ޠާހިރުވުން. ނަޖިހަކީ ލޮލަށް ފެންނަ އެއްޗެއްތަ ރަޝާ؟ އެއްބައި ފަހަރު. ގިނަ ފަހަރު އާންމުކޮށް ފެންނާނެ ދޯ؟ އެއީ ނަޖިހަކީ އަސްލު ލޮލަށް ފެންނަ ނުވަތަ އަތްލެވޭ ހިއްސުތަކުން ދެނެގަނެވޭނެ އެއްޗެއް. ނަޖިހެއް ކަމުގަ މިވަނީ ކޯންޗެއް؟ ނަޖިހަކީ، ނަޖިހެކޭ ބުނީމަ ކޮބާ އޭގެ މާނަޔަކީ ރަޝާ؟ ނަޖިހަކީ އެއްޗަކުން ދުރުހެލިވާން އިސްލާމް ދީން އަންގަވާފައިވާ ކޮންމެ ހަޑި އެއްޗެއް. އާ، ކޮންމެ ހަޑި އެއްޗެއް. އޭގެ މާނަ ހަޑި އެއްޗެކޭ. ހަޑި އެއްޗެއްކަން އަހަރެމެންނަށް އިނގޭނެ އެއްޗެއް އެއީ. މި ޠާހިރުވާން މި ޖެހެނީ އެއިން، އެއީ އިސްލާމް ދީނަކީ ސާފު ޠާހިރުކަމުގެ ދީން ކަމުގަ ވާތީވެ. ކޮބާ އާޔަތު؟ ނަޖިސް ތަކެތި. އެހެންވީމަ އާޔަތު ކިޔާދިނީ ކޮބައޭ ނަޖިސް ތަކެތި ބެހޭ ބައިތައް؟ ގަދަވެގެންވާ ނަޖިސް، ލުއިވެގެންވާ ނަޖިސް، އަދި މެދުމިން ވެގެންވާ ނަޖިސް. ވަރަށް ރަނގަޅު. އެހެންވީމަ ތިކުދިންނަށް އެބަ އެނގޭ މިހާރު ނަޖިސް ތަކެއްޗަކީ ކޮބައިތޯ. އެކަމަކު މި ފިލާވަޅުގަ ކިޔާދޭން މިއުޅެނީ ނަޖިހުން ޠާހިރުވާނެ ގޮތް. މިހާރު ނަޖިހެއް ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ތިކުދިން ކިހިނެއް ހަދައިގެންތޯ ނަޖިހުން ޠާހިރު ވެވޭނީ؟ ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ ނަޖިހުން ޠާހިރު ވެވޭނެކަން ދޮވެލީމަ. އެހެންނަމަވެސް ކިހާ މިންވަރަކަށްތޯ، ކޮން ގޮތަކަށްތޯ، މިސާލަކަށް ތިކުދިން ދަތުރެއްގެ މަތީގަ އެހެން ތަނެއްގަ ވިޔަސް ވެސް އެފަދަ ކަމެއް ދިމާވެއްޖެ ނަމަ، ތިކުދިން ނަމާދު ކުރާ ތަނަށް ނޫނީ ތިކުދިންގެ އަންނައުނަށް ނޫނީ ތިކުދިން ވުޟޫކޮށްގެން ހުއްޓަ ތިކުދިންގެ އަތުގަ ގައިގަ ޖެހުނީ. އެހެން ވެއްޖެ ނަމާދު ކުރުމަށްޓަކާ އެފަދަ ހާލަތުގަ ވެސް ޠާހިރުވާން އެބަ ޖެހޭ. މިހާރު މި އިނގޭތޯ ބަލާލާނަން ރަޝާޔަށް. ރަޝާ ވުޟޫކޮށްގެން ހުންނަނީ. ހުއްޓަ ރަޝާ ދައްތަ އަތުގަ އޮތް ކުޑަކުޑަ ބޭބީއެއް، ތުއްތު ކުއްޖެއް. އެ ކުއްޖާ ކުޑަކަމު މި ދަނީ، ފިރިހެން ކުއްޖެއް. އިނގޭ؟ ދެން އެ ކުއްޖާ އެއީ މީ ހަމަ އެންމެ ކުޑަ ތުއްތު ބޭބީއެއް، އަދި ބަކުން ވެސް ނުކައި. އެ ބޭބީ ކުޑަކަމު ދިޔައިރުގަ ރަޝާގެ އަތަށް މި އައީ އެއްޗިހިތައް. ރަޝާގެ އަތަށާ، މޫނަށާ، ހެދުމަށާ ބުރައިން މި އައީ. މި ހާލަތުގަ ރަޝާ ކިހިނެއް ހަދާނީ؟ ނަމާދު ވަގުތު ވަރަށް ކައިރިވެއްޖެ، ރަޝާ އެބަޖެހޭ ނަމާދު ކުރަން ދާން. ރަޝާ އެ ނަޖިސް ހޭކުންތާގަ ޖެހެނީ ފެން ވިއްސާލަން. ފެން ވިއްސާލުމުން ފުދޭނެ ދޯ؟ ލައްބަ. އެހެންވީމަ ރަޝާ އަތުގަ އޮތިއްޔޯ މިސާލަކަށް ސްޕްރޭ ކުރާ ފެންފުޅިއެއް. ރަޝާ އެ ފުޅިން މި ގަޔަށާ މޫނަށާ އަތަށާ ނަޖިސް ޖެހުނު ހުރިހާ ތަނަކަށް ސްޕްރޭ ކޮށްލީމަ ރަނގަޅުވާނެ. ލައްބަ. އާޔަތު ތެދެއް، ރަނގަޅުވާނެތަ؟ ލައްބަ. ސާރާ؟ ލައްބަ. ހުރިހާ ކުދިން ބުނެފި ރަނގަޅުވާނެ. އެ ކީއްވެ؟ ސާރާ ބުނެދީބަ، ކީއްވެ އެ ފެން ސްޕްރޭ ކޮށްލައިގެން އެތަނުން ރަނގަޅުވަނީ؟ އެއީ ލުއިވެގެންވާ ނަޖިހަކަށް ވާތީ. ވަރަށް ރަނގަޅު. ލުއިވެގެންވާ ނަޖިސް. އެއީ ކީއްވެ؟ އެއީ ތުއްތު ކުއްޖެއް. އަދި އޭނަ ބަކުން ވެސް ނުކައި ހަމައެކަނި މަންމަގެ ގާތުން ފިރިހެން ކުއްޖެއް އެއީ. އެހެންވީމަ، އެކަމަކު އެކުއްޖާ ޕުއްޕުލީ އިރުގަ ސާރާ ހުރީ އުރައިގެން. ސާރާގެ ގަޔަށާ އެއްކޮށް ލެވުނީ. ސާރާ ކިހިނެއް ހަދަން ޖެހޭނީ ތޯހިރުވާން؟ އެތާ ރީތިކޮށް ސާފް ކުރަން ދޯ، އެ ވަހާ ކުލަޔާ ރަހަ ދަންދެން ރީތިކޮށް ސާފް ކުރާނެ. ވަރަށް ރަނގަޅު. ސާރާ ދޮވެ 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 ވަސް ފިލައިފި، ރަހަ ފިލައިފި. އެކަމަކު ކުލައެއް ނުފިލި. ޔެލޯ ކުލައިގަ ހުރީ. އާޔަތު، ކުލަ ހުރީމަ ރަނގަޅުވާނެތަ އެއާއެކު ނަމާދު ކުރަން؟ ރަނގަޅެއް ނުވާނެ. ކުލަ ދޮވެ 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 ވެސް ނުފިލިއޭ. ދެން އެހެން ހެދުމަކަށް ބަދަލު ކުރަންވީ. އެންމެ ރަނގަޅު ގޮތަކީ ކުލަ ވެސް ފިލުން. އިނގޭ، ވަރަށް ރަނގަޅު. އެކަމު އާޔަތު އެނގޭތަ؟ ދޮވެ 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 ވަހާ ރަހަޔާ ފިލުވިއިރުގަ ކުލަ ނުފިލި. އެހެން ވެއްޖިއްޔާ ސާރާ ހަމަ އެ ހެދުމާ އެއްކޮށް ނަމާދު ކޮށްލެވިދާނެ. އެއީ ކުލަ ނުފިލި ކަމުގަ ވިޔަސް. މީގަ ބަލަން ޖެހޭނީ ވަހާ ރަހަޔާ ފިލުވަން. ކުލަ ފިލުވުން އެންމެ ރަނގަޅު ގޮތަކީ. އެކަމް ކުލަ ނުފިލި ކަމުގަ ވިޔަސް އެ ހެދުމާއެކުގަ ހަމަ ނަމާދު ކޮށްލެވިދާނެ. ދެން އާޔަތު މިދިޔައީ ބޭރު ގައުމަކަށް، އިންޑިއާޔަށް ބޭސްކުރަން. ދިޔަތަނާ އެތާ އޮތް ކުއްތާއެއް އައިސް އާޔަތުގެ އިނގިލީގަ ދޫލައިފި. އާޔަތު ހުރީ ވުޟޫކޮށްގެން ނަމާދު ކުރަން ތައްޔާރުވެގެން. ކިހިނެއް ހަދާނީ؟ ދެން ޖެހޭނީ އެ މި ކުޅު ޖެހުނު ތަނުގަ މި ހަތްފަހަރު ފެނުން ދޮވުން، ދެން އެއްފަހަރު ވެލިން ދޮވުން. ވަރަށް ރަނގަޅު. އެހެންވީމަ ވަރަށް ރަނގަޅަށް ފިލާވަޅު ދަސްކޮށްފަ އެބަހުރި. އެއީ ކުރީ ދުވަހުގެ ނަޖިސް ކަން ކިޔެވި ފިލާވަޅު، ނަޖިސް ތަކެތި ކިޔެވިއިރުގަ އެ ބައި ތިކުދިން ވަނީ ވަރަށް ރަނގަޅަށް ކިޔަވާފަ. އެހެންވީމަ އެ ހާލަތުގަ ގަދަވެގެންވާ ނަޖިސް އެއަށް މި ކިޔަނީ ދޯ؟ ރަނގަޅަށްތަ؟ ވަރަށް ރަނގަޅު. އެހެންވީމަ ނަޖިސްކަން ގަދަވެގެންވާ ނަޖިހުން ތޯހިރުވުމަށް މި ޖެހެނީ އެ ނަޖިހެއް ޖެހުނު ތަން ހަތްފަހަރުން ދޮވެލަން، އޭގެ ތެރެއިން އެއްފަހަރު ވެލި ލައިގެން ދޮވެލާނީ. ދެން ނަޖިސްކަން ލުއިވެގެންވާ ނަޖިސް އެއީ ރަޝާ ބުނިހެން ރަޝާޔަށް ދިމާވި ހާދިސާއެއް، ނަޖިސްކަން ލުއިވެގެންވާ ނަޖިހެއް ޖެހިފަ ހުރި ތަނަކަށް ފެން ވިއްސާލުމުން ނޫނީ ސްޕްރޭ ކޮށްލުމުން ތޯހިރުވާނެ. އަދި އެ ފެން ވިއްސާލަން މި ޖެހެނީ. އެކަމް މެދުމިނުގެ ނަޖިސް ދެންމެ މި ސާރާ އެ ބުނިހެން މި ކިތަންމެ ކުޑަ ކުއްޖެއް ކަމުގަ ވިޔަސް ވެސް ބޮޑު ކަމުދާ ތަކެތި އެއީ މެދުމިނުގެ ނަޖިސް. އެހެންވީމަ އެފަދަ ތަކެތި މި ޖެހެނީ އާންމުގޮތެއްގަ ހުރިހާ ގިނަ ބާވަތުގެ ނަޖިސް އޭގެ ތެރެއަށް ވަންނާނެ. އެ ލޭވެސް، ހޮޑުވެސް، އެފަދަ ހުރިހާ ނަޖިހެއް. އެހެންވީމަ އެއީ ބޮޑު ކަމުދާ އެއްޗެއް ވިޔަސް އަދި އެއްޗިހި ކަމުގަ ވިޔަސް، ކުޑަ ކަމުދާ އެއްޗިހި ކަމުގަ ވިޔަސް މި ކޮންމެ އެއްޗެއް ޖެހޭނެ ހަމަ ވަރަށް ރީއްޗަށް ދޮވެލަން، ވަހާ ކުލަޔާ މި ރަހަ ފިލާ ގޮތަށް ރީއްޗަށް ދޮވެލަން ޖެހޭނެ. އޭގެ އަސަރު ކުޑަކޮށް ކުލަ ހުރި ކަމުގަ ވިޔަސް މައްސަލައެއް ނެތް. ދޮވެ ދޮވެ ނުފިލި ކަމުގަ ވާނަމަ އެ ބެލެވޭނީ ތޯހިރު އެއްޗެއްގެ ގޮތުގަ. ކޮބާ މި ފިލާވަޅާ ގުޅިގެން ތިކުދިންގެ އެއްވެސް ސުވާލެއް އެބައޮތްތަ؟ ލައްބަ. ކޮބާ ރަޝާ؟ ކީއްވެ ލުއިވެގެންވާ ނަޖިހުގަ ހަމައެކަނި ފިރިހެން ކުއްޖާގެ ވަނީ؟ ކޮބާ ތަފާތަކީ ވެސް؟ ވަރަށް ރަނގަޅު ސުވާލެއް. ކީއްވެގެން ހެއްޔޭ އަންހެން ކުއްޖާ މިސާލަކަށް ހަމަ 2 އަހަރު ނުވާ ތުއްތު ކުއްޖެއް މި ބަކުންނެއް ވެސް ނުކެއޭ، މައިމީހާގެ ގާތުން ކިރު ނޫން އެއްޗެއް ނުބޮއޭ. އެކަމަކު އެ ކުއްޖާގެ ނަޖިސް މި ހަމަ ބޮޑެތި މީހުން ގޮތަށް މި ޖެހެނީ ދޮވެލަން ދޯ؟ އެކަމަކު ފިރިހެން ކުއްޖާގެ ނަޖިސް އެ ލުއިވެގެންވާ ނަޖިހެއްގެ ގޮތުގައި އެ އަންނަނީ. ކިހިނެއް؟ އާޔަތަށް ހީވަނީ ކިހިނެއްހެން؟ އަޅުގަނޑަކަށް ނޭނގެ. އާޔަތު ހިތަށް އެރިތަ އެހެން؟ ރަޝާ އެ ކުރީ ވަރަށް ރަނގަޅު ސުވާލެއް. ލައްބަ. ހިތަށް އަރާ. ތެދެއް ސާރާ؟ ލައްބަ. ސާރާ އެނގޭތަ؟ ރަޝާއަށްވެސް މި ހުރިހާ ކުދިންނަށް ހަމަ ބުނެދާ ވާހަކައެއް މީ. އަސްލު އިސްލާމް ދީނުގަ މި ހުކުމްތައް މިގޮތަށް ކަންކަން ކުރަނީ އަހަރެމެންގެ މި ހުރިހާ ކަމެއްގެ ދަލީލަކީ ޤުރުއާނާ ސުންނަތް ދޯ؟ ދެން މި ނަޖިހުން ޠާހިރުވުމަށް ޤުރުއާނުގަ އަންގަވާފަ އޮތްކަމުގަ ވިޔަސް އޭގެ ތަފްސީލުތަކެއް ސީދާ ކީރިތި ޤުރުއާނުގަ އައިސްފައެއް ނެތް. އަހަރެމެން އޭގެ ތަފްސީލުތައް ބަލާކަމުގަ ވާނަމަ ބަލަން މި ޖެހެނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތު. އެހެންވީމަ އެކަލޭގެފާނުގެ ސުންނަތުން އައިއްސަ ހުރި ގޮތް އެއީ، މި އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފަ ހުރި އުއްމަތުގެ މީހުންނަށް އެކަލޭގެފާނުގެ އަރިހުގަ އުޅުއްވި ޞަޙާބީންނަށް ވެސް އަދި އެކަލޭގެފާނުގެ އަހުލު ބައިތުންނަށް ވެސް މިކަންކަން އޮޅުންފިލުވާ ދެއްވާފަ ހުރީ، ކުޑަ ފިރިހެން ކުއްޖަކު ކުޑަކަމު ގޮއްސި ނަމަ، އަދި އެ ކުއްޖާއަކީ އެއްވެސް ކާއެއްޗެއް ނުކާނަމަ، އެއީ ވަރަށް ލުއި ނަޖިހެކޭ. ފެން ވިއްސާލުވުމުން އޭތީގެ ނަޖިސްކަން ދާނެ. ދެން މިގޮތަށް އަދި ސުންނަތުގަ މީގެ ނަޖިހުގެ ލުއިކަން އައިސްފަ އޮތީމަ، އެއާ އަސްލު އަހަރެމެން އަމަލު ކުރަން މި ޖެހެނީ. އެއީ ވުޟޫވެސް މި ކުރަނީ، އަދި ހިނާވެސް މި ގަންނަނީ ހަމަ ސުންނަތުގަ އެކަންކަން ކުރަން އޮންނަ ގޮތަށް ބަލައިގެން. ތިކުދިންނަށް އެނގޭނެ ކީރިތި ޤުރުއާންގަ މިއޮންނަނީ ޠާހިރު ވާށޭ. އެހެންވީމަ، މިހާރު މި ވާގޮތަކީ ނަޖިހުން ޠާހިރުވާންވީ ގޮތް މި އޮތީ ސުންނަތުން ބަޔާންކޮށްދެއްވާފަ އޮތްއިރުގަ އޮތީ އެހެން ބަޔާންކުރައްވާފަ. އެހެން އޭގަ އޮންނާނެ ޙިކުމަތެއް. އެ ކޮންމެހެން އަންހެން ކުއްޖަކަށް ނުވަތަ ފިރިހެން ކުއްޖަކަށް ވުމެއް ނޫން. އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަން ބަޔާންކޮށްދެއްވާފަ އޮތް ގޮތް. އޭގެ މާނަޔަކީ މިހާރު ސައިންޓިސްޓުން އެ ދިރާސާތައް ހަދައިފިއްޔާ ފެނިގެން ދާނެ އެ ނަޖިހުގެ ލުއިކަން. މިސާލަކަށް ކުރީ ޒަމާނުގަ ވެއްޖެޔާ އެހެން ޖަނަވާރެއްގެ ކުޅު ޖެހުނަކަސް ނުޖެހޭ، ނުވަތަ އެ އެއްޗެއްގެ ގައިގަ އަތްލިޔަސް ވެސް ހަމަ ދޮވެލީމަ، އެއްފަހަރުން ދޮވެލީމަ ވެސް އެ ޠާހިރުވޭ. އެކަމަކު ކުއްތާ އަތްލެވިއްޖެ ނަމަ އޭތި މިޖެހެނީ ހަތް ފަހަރު ދޮންނަން. މީގެ ވެސް ޙިކުމަތް އޭރުގަ މީހުންނަށް އެނގިފައެއް ނެތް. އެހެން އައިސް އޮތީމަ މީހުން އެގޮތަށް އަމަލު ކުރަމުން ދިޔައީ. އެކަމަކު ފަހުން ސައިންޓިސްޓުން ހެދި ދިރާސާތަކުން އެނގޭ ގޮތުގަ އޭތީގެ ނަޖިސްކަން ގަދަ. އެހެންވީމަ އޭތިން ޠާހިރު ވުމަށްޓަކާ ހަމަ ކިތަންމެ ވަރަކަސް މި ދޮވުނަކަސް ނުފިލައޭ، ވެލި ލީމައޭ އެ ޖަރާސީމު ފިލައިގެން މިދަނީ. މިހާރު ދިރާސާތަކުން އެބަ ފެނޭ. އެހެންވީމަ މި ހުންނަނީ އަސްލުގަ ބުނަންޏާ ސުންނަތުގެ އިޢުޖާޒު ނުވަތަ އޭގެ މިރެކަލް. އަސްލު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަންކަން ބަޔާންކޮށްދެއްވިއިރު އޭރުގަ މީހުން މައިކްރޮސްކޯޕް ދަށަށް ލައިގެން ތި ހުރިހާ ބެކްޓީރިއާތަކެއް ނުފެންނާނެ. އެކަމަކު މިރެކަލްއަކަށް އެނގެނީ އިސްލާމް ދީނުގެ ހައްގު ތެދުކަން މި އެނގެނީ މިހެން ވެގެން. އެއީ ކޮންމެ ގޮތެއްވިޔަސް އިސްލާމް ދީނުގަ މިގޮތަށް މިކަން ކުރަން އޮތީމަ އެ ހުރިހާ ކަމެއް ޝަރުޢު ކުރެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ އެކަލާނގެ ދެނެވޮޑިގެންވޭ މިކަންކަން މިހެންކަން ވާނީ، މިހެންކަން އަނެއް މި ޙުކުމް މިގޮތަށް ބަޔާން ކުރައްވަނީ މީސްތަކުންނަށް ރަނގަޅަކަށް. މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމެއް އަހަރެމެންނަށް ނަހީ ކުރައްވައިފިޔާ، ނަހީ ކުރައްވަނީ އޭގަ މި އިންސާނުންނަށް އޭގެ ފައިދާތަކެއް އެކަމުން ދުރުވީމަ އޮންނާތީވެ. ނުވަތަ ކަމެއް ކުރުމަށް އަންގަވާ ކަމުގަ ވާނަމަ، އެ އަންގަވަނީ ވެސް އޭގަ އަހަރެމެންނަށް ފައިދާތަކެއް އޮތީމަ. އެހެންވީމަ ކުޑަ ތުއްތު ފިރިހެން ކުއްޖާގެ ކުޑަ ގިފިލި ނުވަތަ ކުޑަކަމުދާ ތަކެތީގެ ނަޖިސްކަން ލުއިވެގެން ވާކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ވާނެ. އެހެންވީމަ އެ ޙުކުމްތައް ބަޔާންކޮށްދެއްވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް. އެހެން ހުރިހާ ނަޖިހަކީ މެދުމިނުގެ ނަޖިސް. އެހެންމަ ހުރިހާ ތަކެއްޗެއް ރީއްޗަށް ދޮވެ ސާފުކުރަން ވެސް ވާނެ. އެއީ އޭގެ ހަގީގަތުގަ ޙިކުމަތަކީ ﷲ އަށް އަހަރެމެން ކިޔަމަންތެރިވުން، އެކަން އެގޮތަށް ކުރަން. އޭގަ އޮންނާނެޔޭ ޞިއްޙީ ކޮންމެސް ފައިދާއެއް. އޮޅުން ފިލައިފި. ސުވާލު ޖަވާބު ލިބިއްޖެތަ ރަޝާ؟ ލައްބަ. ރަޝާ މީގަ އަސްލު މިކަހަލަ ކަންކަމުގަ ހަމަ ބަލަން ޖެހޭނެ މީ މިރެކަލް، އިޢުޖާޒް. އޭގަ ފޮރުވިފަވާ ހަގީގަތްތަކެއް ވާނެ. އެހެންވީމަ، ދޮންނަން ކޮންމެ ގޮތެއް ދޮންނަން އެބަ ޖެހޭ ނުވަތަ ރަޝްކޮށްލައިގެން ވިޔަސް އެ ނަޖިހުގެ އަސަރު އެބަ ފިލުވާލަން ޖެހޭ. އޭގެ މާނަޔަކީ ކުޑަކުއްޖާގެ، ފިރިހެން ކުޑަކުއްޖާ އެއްވެސް ކާއެއްޗެއް ނުކާ ފެންފޮދެއް ފަދައޭ އޭނަގެ ކުޑަކަމުދާ ތަކެތި. އެހެން ނަމަވެސް އެތަން އަދި އެވަރުން ދޫކޮށް ނުލާށޭ، އެއަށްވެސް ހަމަ މި ފެން ޖަހާލާށޭ. އެހެންމަ އެއީ އަނެއް އެފަދަ ކަންކަމުން ތޯހިރު ވުމަށް ފަސޭހަކަށް އެ ލުއިކަން ދެއްވާފަ އެވަނީ. އެކަމަކު އޭގެ ވެސް އެންމެ ރަނގަޅުވާނީ ހަމަ ދޮވެލުން. އެހެން ނަމަވެސް އެއްކަލަ ބައެއްފަހަރު ވާގޮތަކީ ފިރިހެން ކުދިން ނެޕީ ބަދަލުކުރާއިރު ބައެއްފަހަރުގަ އެކުދިން ކުޑަކަމު ދާއިރުގަ ސްޕްރޭ ވެގެން ވެސް އެބަ ދޭ. އެހެންވީމަ އަންހެން ކުދިން މިސާލަކަށް ކުޑަކަމު ދާ ތަނެއް ވަރަށް ފަސޭހަ ވާނެ ދޮވެލަން. އެއާ ޚިލާފަށް ފިރިހެން ކުދިން ކުޑަކަމު ދާއިރުގަ ކުޑަ ކުއްޖެއް މި އެ ސްޕްރޭ ވެގެން ދާއިރުގަ އެއްކަލަ އެ ތަންތަން ދޮވެލުން އުނދަގުލަކަށް ވެދާނެތީ ވެސް ލުއިކަން ދެއްވާފަ އެވަނީ. އެ ޒަމާނަކީ މިހާރުހެން ނެޕީތަކާ އެއްޗިހި ހުންނަ ޒަމާނެއް ނޫން. އެހެންވީމަ އިސްލާމް ދީނަކީ ލުއިފަސޭހަ ދީންވީމަ އެކަންކަމުގަ އެ އައިސް އޮންނަނީ. އެހެންމަ އަހަރެމެން މިހާ ބޮޑަށް މި އިސްލާމް ދީނުގަ ތޮހާރަތުގެ ވާހަކަ ދައްކަން މި ޖެހެނީ އަސްލު ކީއްވެގެން؟ ކޮން ކުއްޖަކަށް އެނގެނީ؟ ތޮހާރަތުގެ ވާހަކަ މިހާ ބޮޑަށް އިސްލާމް ދީނުގަ އައިސްފަ މި ހުންނަނީ އަސްލު ކޮބާ ސަބަބަކީ މީގެ؟ ކޮންމެ ކުއްޖަކު ޖަވާބު ދިނަސް މައްސަލަ ނެތޭ. ތިކުދިން އަމިއްލަ ވިސްނާލުމަށް އިސްލާމް ދީނަކީ ތޯހިރުކަމަށް ލޯބި ކުރައްވާ ދީން. އިސްލާމް ދީނުގެ އީމާންކަމާ ތޮހާރަތާ މިވަނީ ވަރަށް ބޮޑަށް ގުޅިފަ. މީގެ ކުރިން ތިކުދިން ގާތުގަ ކިޔާ ދިނިން ތޯހިރުކަން. ތިކުދިންނަށް އެނގޭ ގޮތަށް. އެއީ ތޯހިރުކަމަކީ އިސްލާމް ދީނުގެ ދެބައިކުޅަ އެއްބައި ކަމަށް ވާތީ. ވަރަށް ރަނގަޅު. ތޯހިރުވުމަކީ ދީނުގެ ދެބައިކުޅަ އެއްބައި. އަނެއްކާ ނަމާދު ތިކުދިން ވިސްނަބަ އަޅުކަމެއް ވެސް މި ކުރެވެނީ ތޯހިރުވެގެން. މުއުމިނުތަކުންނަކީ ތޯހިރުވާ ބައެއް. އެމީހުން ފާހަނާ ކުރިކަމުގަ ވިޔަސް އެމީހުން ތޯހިރުވާނެ. އެމީހުން އަޅުކަމަކަށް ދިޔަސް އެމީހުން ތޯހިރުވާނެ. އެމީހުންގެ ނިދާ އެނދަށް ނިދަން ދިޔަ ކަމުގަ ވިޔަސް އެމީހުން ތޯހިރުކަން މަތީ ވުޟޫ ކޮށްލައިގެން. އެހެންމަ އިސްލާމް ދީނަކީ ހަމަ މުޅި ދިރިއުޅުމުގައި ތޯހިރު، ތޮހާރަތު އޮތް ދީނެއް. ތިކުދިންނަށް އަސްލު ވަރަށް ބޮޑަށް އިހުސާސް ވާނެ ދުނިޔެއަށް ދިމާވާ ބައެއް ކަހަލަ ބަލިމަޑުކަމުގެ ކާރިސާގަ. އެކަން އިހުސާސް ވިތަ؟ ރަޝާ، ސާރާ، މިސާލަކަށް ކޮވިޑް 19 އައިމަ ވަރަށް ގިނަ މީހުން ވަރަށް ގިނަ ދިރާސާތައް ހެދި އިސްލާމް ދީނުގަ ހުރި ތޮހާރަތާ ބެހޭ ގޮތުން. ރަޝާ އެނގޭތަ އެކަން؟ ނޫން، ނޭނގެ ކުރިއަށް. ކޮވިޑް 19 އައިމަ ހުރިހާ އެންމެންނަށް ދަސްކޮށްދިނީ ކޮން ކަމެއް؟ އަތްދޮންނަން. އަތްދޮންނަން. ދޯ؟ ކޮވިޑް 19 އައިމަ ބުނީ 20 ސިކުންތު ވަންދެން ރީއްޗަށް އަތްދޮންނާށޭ، އޭރުން ޖަރާސީމް ދާނެ. ބަލަ، އިސްލާމް ދީނުގަ މާ ކުރިން މިއޮތީ ފަސް އިރު ފަސް ނަމާދަށް ވުޟޫ ކުރަން. ނިދުމުގެ ކުރިން ވެސް ވުޟޫ ކުރަން، ނިދާ ހޭލައިން ވެސް ވުޟޫ ކުރަން. ވުޟޫ ކުރާ މީހާ އެންމެ ފުރަތަމަ ސުންނަތްވެގެން ވަނީ ކޮން ކަމެއް؟ ތިން ފަހަރު އަތްދޮންނުން. ތިން ފަހަރު ރީއްޗަށް ދެއަތްތިލަ ދޮވެލުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ ފެން އެއްޗެއްގެ ތެރެއަށް އަތްލުމުގެ ކުރިން ވެސް އެ އަތް ދޮންނާށޭ. އެހެންމަ އިސްލާމް ދީނުގަ އަސްލު އެހެރަ ކަންކަމަކީ މިޒަމާނުގަ ވެސް އަހަރެމެން ވިސްނާލީމަ އެނގޭނެ ބަލިތަކުން ރައްކާތެރިވުމަށް އެންމެ ރަނގަޅު ކަމަކީ ގިނަ ގިނައިން އަތްދޮވުން. ކާން ފެށުމުގެ ކުރިން އަތްދޮވުން، ކައި ނިމިގެން އަތްދޮވުން، ފާހަނާކޮށް ނިމުމަށްފަހު ރީއްޗަށް އަތްދޮވުން. މިހިރަ ކަންކަން މިގޮތަށް ކުރާ ކަމުގަ ވާނަމަ، އަހަރެމެން އަސްލު ތިބޭނީ ވަރަށް ސާފު ތާހިރުކޮށް ބަލިތަކުން ރައްކާތެރިވެގެން. އާޔަތަށް ކިތައް ފަހަރު ގާތްގަނޑަކަށް ދުވާލަކު އަތްދޮވެވޭނެ؟ ނޭ، ހަތަރު ފަހަރު. ހަތަރު ފަހަރު. ތެދެއް. އެއީ ބައެއް ފަހަރު. ދެން ބައެއް ދުވަސް ހުރިހާ އަތްދޮވުމެކޭ މި ކިޔަނީ. ހުރިހާ ނަމާދު ވުޟޫ ކުރާ ފަހަރާ، ކާ ފަހަރާ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ތިހާވަރެއް ގުނަން އިނގޭ. ތެދެއް. ސާރާ ވިސްނާލަބަ. ސާރާއަށް ކިތައް ފަހަރު ގާތްގަނޑަކަށް އަތްދޮވެވޭނެ ދުވާލަކު؟ މަދުވެގެން ފަސް ފަހަރު. މަދުވެގެން ފަސް ފަހަރު. ދެން ނުކައިދޯ އުޅެނީ؟ ގާތްގަނޑަކަށް 10 ވަރަކަށް ފަހަރު ދޮވެވޭނެ ކަންނޭނގެ. ލައްބަ. މާ ގިނަ. ހީވަނީ. 10 މާ ގިނައެއް ނުވާނެއްނު. އެއީ ރަޝާ މިހާރު ކަނީ އުލުން ދޯ އަތް ނުދޮންނަން ވެގެން. ނޯ، އުލުން ކެޔަސް އަތް ދޮންނަން ޖެހޭނު ވެސް. އެހެން އެއްޗެއްގެ އަތްލެވިދާނެތީ. ސާރާ ފާހަނަ ކޮށްލާފަ އައިސް ކިހިނެއް ހަދަނީ؟ އަތް ދޮންނަނީ. ތިކުދިން އަޅެ އެއްދުވަހު ވިސްނާލަބަ މާދަމާ ނަމަވެސް ކިތައް ފަހަރު ހެނދުނުން ތެދުވީއްސުރެން ގޮސް ނިދަން ދެން ކިތައް ފަހަރު ތިމަންނައަށް އަތް ދޮވެވޭތޯ؟ ހާއްސަކޮށް ބަންދު ދުވަހެއްގަ ގޭގަ ހުންނަ ދުވަހު. ވަރަށް ގިނައިން ދޮވެވޭނެ. ވިސްނާލީމަ އެނގޭނެ. ވުޟޫ ކުރާ ފަހަރުތައް މި ފާހަނައަށް ވަދެ ދަތް އުނގުޅާ މޫނު ދޮންނަ އިރު، ފާހަނާ ކޮށް ނިމިގެން. ދެން ކާން ތަށި ދޮންނަން، ފެންބޯ ކޮންމެ ފަހަރަކު ތަށި ދޮވެލަން. ކާން އިށީންނަމުން ކައި ނިމިގެން. ވަރަށް ގިނަ ފަހަރު ދޮވެވޭނެ. އެހެންވީމަ ވިސްނާލީމަ އެނގޭނެ އަސްލު އިސްލާމް ދީނުގަ މި ހުންނަނީ މިކަންކަމަށް މިހާ ބޮޑަށް އަހައްމިޔަތުކަން ދެއްވާފަ. އެއީ އެކަމުގެ މުހިއްމުކަމުގެ ސަބަބުން ސާފު ތާހިރުކަމަށް އިސްލާމް ދީން ބާރުއަޅާ މިންވަރު. މި ފިލާވަޅުގަ ދެން ކިޔާނީ ޠާހިރު ކުރުމަށް ބޭނުންވާ ތަކެތި. ތިކުދިން މިހާރު ދެންމެވެސް މި ވާހަކަ ތެރޭގަ ވަރަށް ގިނަ ތަކެތީގެ ވާހަކަ ހިނގައްޖެ. އެހެންވީމަ ފެނާ، ވެއްޔާ، ތަފާތު އެއްޗިހި ޠާހިރު ކުރަން އެބަ ބޭނުން ކުރޭ. ޣައިރު މުސްލިމުން ބޭރު ގައުމުތަކުގަ ހުންނާނެ ފާހަނާތަކުގަ ފެން ނުހުންނަ ފާހަނާތައް. ކޯންޗަކުން އެމީހުން ޠާހިރު ވަނީ؟ ސާރާ. ޓޮއިލެޓް ޕޭޕަރ. ޓޮއިލެޓް ޕޭޕަރ ދޯ؟ އެމީހުން ފެން ބޭނުމެއް ނުކުރޭ. އެކަމް އިސްލާމް ދީނުގަ އަންގަވާފަ އޮންނަނީ ފެން ބޭނުން ކުރަން، ފެން އެންމެ މުހިއްމު އެއްޗެއްގެ ގޮތުގަ. އާޔަތު. ލައްބަ. އާޔަތު ފާހަނާ ކޮށް ނިމިގެން ސާފު ވަނީ ކިހިނެއް؟ މީ އަޅުގަޑު ފެން ބޭނުން ކުރަނީ. ފެން. އޭގެ ފަހުގަ ޓިޝޫ ބޭނުން ކުރަންޏާ ކުރަނީ. އެހެންމަ އެންމެ ބޮޑަށް މި ޠާހިރު ކުރުމުގެ އެންމެ މައިގަނޑު އެންމެ މުހިއްމު އެއްޗަކީ ފެން. ރަޝާ ފެންވަރަނީ ކޮންޗަކުން؟ ފެނުން ފެންވަރަނީ. ކޮންކަހަލަ ފެނަކުން؟ ސަޕްލައި ފެނުން ފެންވަރަނީ. މިހާރު މާލޭގަ އެންމެންހެން ވެސް ފެންވަރާނީ ސަޕްލައި ފެނުން. އެކަމަކު ރަށަށް ދިޔާމަ ރަށްރަށުގަ މިހާރުވެސް ބައެއް ފަހަރު މީހުން ބޭނުން ކުރާނެ ވަޅުފެން. ވަޅުފެނުން ފެންވެރިންތަ އެއްވެސް ކުއްޖެއް؟ ލައްބަ މިސް، އަޅުގަނޑު ފެންވެރިން. ފެންވެރިން ދޯ؟ އަޅުގަނޑުވެސް. އެއީ ހަމައެކަނި މޫދުން އަންނައިރުގަ ވަޅުފެނުން. ވަޅުފެނުން. އަދި މި ރަށްރަށުގަ ބައެއް ގޭގޭގަ ވެސް ހަމަ ހުންނާނެ ވަޔަރ ކޮށްފަ. އެކަމަކު އެއީ ހަމަ ވަޅުން ނަގާ ފެން. އެއްޗިހި ދޮންނަން ވެސް ބޭނުން ކުރާނެ. އެކި ކަންކަމަށް ބޭނުން ކުރާނެ. ދެން ތިކުދިން މޫދަށް އެރޭއިރު ލޮނުފެން. މޫދަށް އެރޭއިރު ލޮނުފެނުން ޠާހިރު ވެވޭނެތަ؟ ލައްބަ. ލޮނުފެނުން ވުޟޫ ކުރެވޭނެތަ؟ ލައްބަ. އެއީވެސް ޠާހިރު ފެނެއް. ކޯރުތަކުގަ ހުރޭނު، ވޯޓަފޯލްތަކުގަ ހުންނަ ފެން. އެއީ ޠާހިރު ފެންތަ؟ ލައްބަ. ރަނގަޅު. ދެން ބައެއް ފަހަރު ފިނިވެގެން ޖައްވުން އާދޭނު ސްނޯ، ވަރަށް ފިނި ގައުމުތަކުގަ. ސްނޯއަށް ދިޔައިންތަ އެއްވެސް ކުއްޖެއް؟ ނޫން. ނޫން، އަދި ނުދާ. ކޮންމެސް ދުވަހަކުން ދެވޭނެ އިރާދަކުރެއްވިއްޔާ. ސްނޯއަކީ ވެސް ސާފު ޠާހިރު ފެން. އެހެންމަ އެފަދަ ކޮންމެ އެއްޗަކުން ވެސް ޠާހިރު ވެވޭނެ. ދެން ފެން ބޭނުން ނުކުރެވޭ ހާލަތް ދިމާވެއްޖެ ނަމަ، ހަދާނީ ކިހިނެއް؟ ތިކުދިންނަށް މަސައްކަތެއް މިހާ ހިސާބުން ހަވާލުކޮށްލާނަން އެ ބަޔާ ބެހޭ ގޮތުން އިނގޭ. ކޮބާ ހުރިހާ ކުދިން ވެސް ތައްޔާރުވާންވީ؟ މިހާރު ކިޔާދޭނަން ހާދިސާއެއް. މި ހާދިސާގަ ބޭނުން ކުރާނެ އެއްޗަކާ މެދު. މިހާރު އޭގެ ކުރިން ތިކުދިންނަށް ކުޑަކޮށް ކިޔާލަދޭނަން. ޠާހިރު ކުރަން ބޭނުންކުރާ ތަކެތީގެ ތެރޭގަ މި ހިމެނެނީ ފެނާ، ވެއްޔާ. ދެން ހިލަ ފަދަ ތަކެތި. އެކަމަކު ހިލާގެ ބަދަލުގަ ޓިޝޫ ވިޔަސް ނުވަތަ އެހެން އެއްޗެއް ވިޔަސް. ދެން މިހާރު އަދި ހުންނާނެ އެކި ކަހަލަ މި ބޭނުން ކުރެވޭ ޝޭމްޕޫ، ސައިބޯނި، ތަފާތު ވައްތަރުގެ ޑިޓޯލް ކަހަލަ އެއްޗިހި ވެސް. އެހެންވީމަ މި ތަކެތިން ޠާހިރުވާން މި ޖެހެނީ. ދެން ތިކުދިންނަށް މި ކިޔާދެނީ ހާދިސާއެއް. މި ހާދިސާގަ ޠާހިރުވާން ބޭނުންކުރާނެ ތަކެތި ތިކުދިން ބުނެދޭންވީ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ތައްޔާރުވެލާތި، އިރުކޮޅަކުން ބައްދަލުކޮށްލާނަން. ކޮބާ ހުރިހާ ކުދިން ތައްޔާރު؟ ލައްބަ. އެހެންވެއްޖެ މިހާރު ތިކުދިންގެ މަސައްކަތް މި ހަވާލުކޮށްލަނީ. މިހާރު އާޔަތު މިދަނީ ދަތުރަކު. ދިޔައީ ފެން ހިފައިގެން، ފެން ހަމެއް ހިފައިގެން. ދިޔައީ ފަޅުރަށަކަށް. އެ ރަށަކު ނެތް، އެ ވަރަށް ބޮޑު، ދިވެހިރާއްޖެ ކަހަލަ ރަށެއް ނޫން. ތަންކޮޅެއް ބޮޑު އެހެން ގައުމެއްގަ މޫދު ފެންނަ ހިސާބަކު ނޫން މިހިރީ. އިނގޭ؟ ދެން އެމީހުން ދަތުރުކޮށްފަ ދިޔައީ ކޮންމެސް ތަނަކަށް. ދިޔަ ތަނާ އެމީހުންނަށް އެތަނުގަ ތަންކޮޅެއް ގިނަ ދުވަހު ތިބެން މި ޖެހުނީ އެންމެ ހަމެއްގެ ފެން މި ހުރީ. ދެން ވުޟޫ ކުރަން ޖެހިއްޖެ، ވަރަށް ގިނަ ކަންތައް ކުރަން ޖެހިއްޖެ. ފެން ހުރީ ވަރަށް މަދުން. ދެން އާޔަތު ދިޔައީ ވެސް އޭނަގެ ބުޅާ ވެސް ހިފައިގެން. އެ ސޮރަށް ވެސް ފެން ބޯން ދޭން ޖެހޭ، ކައްކަން ޖެހޭ، ކާން ޖެހޭ، ބުޅާ ގޮވައި. ދެން އެއީ ވެސް ދިރޭ އެއްޗެއް. އެހެންމަ އެއަށް ވެސް އަނެއްކާ ދިޔައީ ހަތަރު ކުދިން. އެހެންވީމަ މި އެންމެންގެ ކެއުމާ ބުއިމާ ހުރިހާ ކަމަކަށް މިއޮތީ އެންމެ ހަމެއް. މި ހާލަތުގަ ނަމާދު ކުރުމަށްޓަކާ ކިހިނެއް ކަންތައް ކުރާނީ؟ އިތުރު އެއްވެސް ގޮތެއް ނެތް، ފެން ލިބޭނެ އެއްވެސް ގޮތެއް ނެތް. ދެން އެތާ ހުރެގެން ތަޔައްމަމް ކުރާނީ. ތަޔައްމަމް ކުރާނީ. ވަރަށް ރަނގަޅު. އެހެންމަ އެޔަށް މި ކިޔަނީ ވެލިން ޠާހިރުވުން. ތިކުދިންގެ ފިލާވަޅުގަ އޮތެއްނު ވެލިން ޠާހިރުވާ ވާހަކަ؟ ލައްބަ. މީ ހިނައިގަންނަން ޖެހުނިއްޔޯ އެތާ ހުއްޓަ. ފެނެއް ނެތް. ކިހިނެއް ހަދާނީ؟ އެހިނދުވެސް ތަޔައްމަމް ކުރަން ޖެހޭނެ. ތަޔައްމަމް ކުރާނީ. ލައްބަ. ނޫނީ މުޅި ބޮލަށް އެއްކޮށް ވެލި އަޅާނީ. ނޫ، ނޫ، ހަމަ ތަޔައްމަމް ކުރާނީ. ވަރަށް ރަނގަޅު. ހަމަ ތަޔައްމަމް ކުރާނީ ދޯ؟ އޭރުން ޠާހިރު ވެވޭނެ. ދެން އަދި އެހެން ހާދިސާއެއް ކިޔާދޭނެ އިނގޭ. މިހާރު ކުޅެގެން އަތް ހަލާކުވެގެން ޖެހުނީ ބެންޑޭޖު އަޅަން. ދެން ބެންޑޭޖުގަނޑު އަޅައިން ހުރެގެން މި ޖެހެނީ ވުޟޫ ކުރަން. މި ހާލަތުގަ ކިހިނެއް ހަދާނީ؟ ސާރާ. އެތާ ފެން ފޮހޭނީ. އޭގެ މާނައަކީ ހަމަ ވުޟޫ ކުރެވޭނެޔޭ. ދެން ވުޟޫ ކުރަމުން ގޮއްސަ އެ ބޭސްގަނޑު އަޅާފަ އޮތް ތަނުގަ ފެން ފޮހޭނީ. ޕްލާސްޓަރު ނޫނީ. ވަރަށް ރަނގަޅު. އެހެންވީމަ ވަރަށް ރަނގަޅު ތިކުދިންނަށް އެބަ އިނގޭ ހާލަތެއް ދިމާވެއްޖިއްޔާ ކަންތައް ކުރާނެ ގޮތް. މި ތޮހާރަތުގެ ފިލާވަޅު ނިމިގެން ދާއިރު ތިކުދިންނަށް އެނގެންވާނެ މިހާރު ވުޟޫ ކުރުމާ، ހިނައިގަތުމާ، މިކަންކަމުގަ ފެން ނުލިބޭ ހާލަތުގަ ވެސް އަމަލު ކުރާނެ ގޮތް އިސްލާމް ދީނުގަ އެބައިން އަންގަވާފަ. އެއީ އެ ހާލަތުގަ ވެލިން ތަޔައްމަމް ކުރެވޭނެ، އަދި ނަޖިސް ފިލުވުމަށް ވެސް އަސަރު ފިލުމަށް ބޭނުން ކުރެވޭނެ. މިސާލަކަށް ގަލާ، ހިލަޔާ މިފަދަ ތަކެތި ވެސް، އަދި އޭގެ ބަދަލުގަ ޓިޝޫ ވެސް ބޭނުން ކުރެވޭނެ. އަދި އިތުރަށް ސާފުތާހިރުވުމަށްޓަކާ ސައިބޯނި، ޝޭމްޕޫ، ޑިޓޯލް، ޝަވަރ ޖެލް ފަދަ ތަކެތި ބޭނުން ކުރުމަކީ ވެސް ހަމަ ހުއްދަ ކަމެއް. އިސްލާމް ދީނަކީ ތޯހިރުކަމުގެ ދީން. އެހެންވީމަ އިސްލާމް ދީނުގަ ސާފުތާހިރުވުމަށްޓަކާ ކުރެވޭ މިފަދަ ކަންތައްތައް ސާފުތާހިރު ކުރަން ގެންގުޅޭ ތަކެއްޗަކީ އެކަމު ތޯހިރު އެއްޗަކަށް ވާން ޖެހޭނެ. ތާހިރު އެއްޗަކުންނޭ ސާފުތާހިރު ވާން ވާނީ. އެހެންވީމަ މިއަދުގެ ފިލާވަޅު ހުރިހާ ކުދިންނަށް ވެސް އެނގުނު ކަމަށް އުއްމީދު ކުރަމުން ނިންމާލާން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ފިލާވަޅުން ގިނަ މަޢުލޫމާތުތަކެއް ލިބި ދަސްވެގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަމުން މި ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަ ވެސް ގްރޭޑް 6ގެ އިސްލާމް މާއްދާގެ މުޅިން އާ ފިލާވަޅަކާ އެކީގަ ތިޔަކުދިންގެ މުދައްރިސް ސާމިޔާ ޒަކަރިއްޔާ ބައްދަލު ކުރާނެކަން ހަނދާން ކޮށްދެމުން. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ އަޅުގަނޑު ނާޝިދާ އަޙްމަދު. ވައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް.